ว้สาในบารมีธรรม พระเถระครูบาอาจ๋ารย์ พระภิกษุสงฆ์สามเณรทุกต๋นทุกองค์ ขอสวัสดีปี้น้องต้านผู้ฟัง ป้อน้อยป้อหนาน ป้ออุ๊ยแม่อุ๊ย ตี้ฮับฟังรายก๋านจากสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ จากวัดฝายหิน วัดฝายหินตั้งอยู่หลังมหาวิทยาลัยเชียงใหม่ ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ FM 104.50 เมกะเฮิรตซ์ วัดฝายหินนั้นเป๋นของปี้น้องคนฟังทุกท่านเป๋นเจ้าของกั๋น ตี้เฮาจะต้องจ้วยกั๋นทะนุบำรุงปี้น้องต้านผู้ฟัง แล้วเฮาจะได้ฟังชัดเจนนะ วันนี้มากับสายฝน เอาฝนมาฝากเน่อปี้น้องต้านผู้ฟัง ตี้บ้านป้อหลวงนี่ฝนตก และมันแปลกอยู่อย่างนึ่ง มันเหมือนใผนะ บ้านป้อหลวงเนี่ยเหมือนไหน เหมือนตี้ไหนสักตี้อะ คันฝนตกพ่องบ่ตกพ่อง ก็เดี๋ยวไฟดับละ นี่ ลมมาพ่อง มาพ่อง ก็เดี๋ยวไฟดับละ อาจจะเป๋นเพราะว่าต้นไม้มันนัก และประก๋านนึ่ง ฟ้าเนี่ย ปี้น้องต้านผู้ฟัง ถ้าฟ้าฮ้องเนาะ ไอ้เฮาซ้ำขี้กั๋วฟ้า ก็มันกะลึ่งกะลึ่งใจ๋บ่ดีละเนาะ มันใจ๋บ่ดี ถ้าว่ามันดับไปนะ ปี้น้องต้านผู้ฟัง ฟังไปฟังไปมันดับปิ้งนี่เนาะ โอ้ แสดงว่าไฟดับ กำอั้นก็ฟ้าฮ้อง คนดำเนินรายก๋านล่นไปหมอบละ วันนี้เอาฝนมาฝาก จะไปวิทยุใก้ตั๋วเก่า จะเปียะฝน ฝนก่ำลังตกละ ดำเนินรายก๋านโดยเก้ากับผม ป้อหลวงสว่าง ธาตุอินจันทร์ ประธานเครือข่ายกองทุนแม่ของแผ่นดิน จังหวัดเชียงใหม่ และแปดจังหวัดภาคเหนือ รองประธานศูนย์ประสานงานกองทุนแม่ของแผ่นดินแห่งชาติ ช่วงนี้ปี้น้องต้านผู้ฟังบ่ค่อยว่าง เวลาว่างมันก็มี มีน้อยก็ต้องมายากก๋านอื่น มันตึงมีเวลาว่างยาก ด้วยเฮามีความสัมพันธ์กับอาชีพ ปี้น้องต้านผู้ฟัง ต้องยากก๋านทำงาน เฮาก็ว่าเฮาบ่ได้อยู่บ่ได้ยั้งแล้วนะ เมื่อต๋อนก่อนเตี้ยงนี่ไปตลาดรวมโชค ไปตี้ร้านของคุณประสบโชค กันทาทิพย์ ร้านขายดอก ตังหลังกาดรวมโชคอะ ปี้น้องต้านผู้ฟัง ก็ได้มีโอกาสได้ไปปบปะกับช่างตี้มีฝีมือเนาะ เปิ้นแป๋งบายศรี แป๋งบายศรีเทพ บายศรีพรหม นอกจากนี้ก็มีก๋านจำหน่ายขายดอกไม้ ธูปเตียนสะปะ แต่ละคนนั่งอยู่ในหั้นตึงบ่ได้ย้างมือสักคนน่ะ ปี้น้องต้านผู้ฟัง ขนาดโทรศัพท์นี่กดแล้วเอาวางไว้น่ะ อู้ตวยกับมือก็เยียะกั๋นไปตวย โอ้ นักแก่ละ ทุกคนนะ ปี้น้องต้านผู้ฟัง จะต้องเยียะก๋านทำงาน เหมือนกับครูบาอาจ๋ารย์เปิ้นว่าไว้ คนตี้มีความหมั่นขยัน ทำงานทำอยู่ติ๊กๆ โดยตี้บ่ต้องกึ๊ดว่าวันพูกกูจะร่ำจะรวย วันฮือกูจะรวยละ มาอั้นกูจะได้อันนั้นจะมีอันนี้ บ่กึ๊ด ทำไปเรื่อยๆ อันเนี้ยเปิ้นฮ้องว่าเป๋นอาชีพ ตี้มันคู่กับชีวิตประจ๋ำวันของคนเฮา คนไหนถ้ามีความขยันหมั่นเพียรเนี่ย ปี้น้องต้านผู้ฟัง บ่อดต๋าย ครูบาอาจ๋ารย์เปิ้นบอกบ่อดต๋าย อันนี้ก็เป๋นสิ่งตี้มาเล่าหื้อฟังเป๋นประสบการณ์ของวันๆ น่ะ ตี้มันจะต้องผ่านไปค่ำแจ้ง ค่ำแจ้ง ในช่วงเทศกาลปี๋เนี้ย ปี้น้องต้านฟัง เทศกาลเข้าพรรษา หรือว่าอาจจะก่อนเข้าพรรษาเนี่ย ปี้น้องต้านผู้ฟัง ซึ่งยังบ่ได้กำหนดวัน ตี้จริงมาค้างแถมบ่กี่วันละ วันนี้วันตี้ 22 วันเสาร์ตี้ 22 กรกฎาคม 2566 ใก้เข้ามาแล้ว วันตี้ 1 เป๋นวันเข้าพรรษา วันตี้ 1 สิงหาคม เป๋นวันเข้าพรรษาประจ๋ำปี๋ 2566 พระสงฆ์องค์เจ้าครูบาอาจ๋ารย์ ป้อน้อยป้อหนานนะ ก็จะไปปฏิบัติศีลภาวนา ฟังธรรมฟังเตสน์อยู่ตี้วัดทุกวันพระตลอดก๋านพรรษา ไปจ๋นเถิงเดือนยี่เป็งปู๊น ไปจ๋นเถิงเดือนยี่เป็ง ตลอดไตรมาส 3 เดือน พี่น้องต้านผู้ฟัง แล้วก็จะไปออกพรรษาในวันอาทิตย์ตี้ 29 ตุลาคม 2566 ขึ้น 15 ค่ำเดือนเกี๋ยง อันนั้นจะเป๋นวันออกพรรษานะ แล้วก็ในก่อนหรือช่วงเทศกาลพรรษาปี๋นี้ก็จะไปแอ่ววัดบ้านเกิด วัดบ้านเกิด ป้อหลวงนี่เป๋นคนหลายวัด พี่น้องต้านผู้ฟัง หลายวัด แต่ถ้าจะไปมานี่มันไปบ่ได้บ่ดีนะ มันนักล้ำไป ก็จะไปวัดตี้บ้านเกิด วัดแรกก็จะไปวัดดอยจ๋อมแจ้ง วัดพระธาตุดอยจ๋อมแจ้ง ตำบลแม่โป่ง อำเภอดอยสะเก็ด หลังจากนั้นพี่น้องต้านผู้ฟัง มันไปในสายเดียวกั๋นนะ วัดตี้เฮาเกยไปอยู่ วัดตี้เฮาเกยไปบวชอะ พี่น้องต้านผู้ฟัง ในสมัยก่อนน่ะ ก็กะว่าจะไปหื้อทั่ว ไปแอ่วไปเยี่ยมบ้านเกิด วัดเก่าตี้เฮาเกยอยู่ หลังจากไป ก่อนจะไปเถิงวัดพระธาตุดอยจ๋อมแจ้ง ก็จะไปวัดบ้านห้วยบอนก่อน ไปวัดห้วยบอน วัดใหม่มงคลชัยห้วยบอนเนาะ แล้วก็ไปวัดดอยจ๋อมแจ้ง จากนั้นมันก็จะผ่านปิ๊กมาตังวัดป่าไผ่บ่อทองเนาะ แล้วก็จะผ่านไปตังวัดดอยปอยนก มาวัดพระนอนแม่โป่ง แล้วในวันนั้นนี่ก็คงจะมาแวะเป๋นวัดสุดท้าย ไปแอ่วนะ พี่น้องต้านผู้ฟัง วัดบ้านป่าไม้แดง ก็รอประชุมกั๋นเนี่ย พี่น้องต้านผู้ฟัง รออู้รอจ๋ากับพรรคพวก ซึ่งบ่มีโอกาสได้ปะกั๋น เฮาก็เมาเยียะก๋าน เขาก็เมาเยียะก๋าน เยียะก๋านใผก๋านมัน บ่ปะกั๋นสักเตื้อ ก็จะมีประชุมภาคเหนือต๋อนบน ก็มันล้ำเข้าพรรษาไปละ ปู๊น วันตี้ 7 วันตี้ 8 ปู๊น ก็เดี๋ยวก็ลองประสานกั๋นดูก่อน ว่าเฮาจะไปวันไหน แต่เจ๊านี้ไปตลาดรวมโชค ตี้ร้านขายดอกไม้ของคุณประสบโชค กันทาทิพย์นี่นะ หลังตลาดรวมโชค มันมีเตียนตี้เปิ้นอู้กั๋นไว้ จองไว้ เออ เฮาจะจ้วยเล่มนึ่ง ก๋ำไม้เสียบสตางค์มา จะเสียบก็บ่หันเสียบนะ ก๋ำมาหื้อเฮาผ่อ เฮาเสียบสตางค์นี่ นี่เนาะ ของคุณวิบูลย์ มโนเพ็ว คนผู้นี้เปิ้นมีฝีมือประดิษฐ์ประดอยทำบายศรีปากชามเนาะ โอ้ เป๋นคนตี้มีฝีมือประณีต แล้วก็ทุกคนน่ะ ปี้น้องต้านผู้ฟัง ตี้ร้านของคุณประสบโชค กันทาทิพย์เนี่ย เปิ้นจะมีฝีมือในก๋านทำบายศรีเทพ บายศรีพรหม บายศรีสะปะสะเปด เยียะสะปะ เอาจ๋นมีเวลาว่างยั้ง ขนาดโทรศัพท์มานี่อู้ตวยเยียะก๋านตวย ว่ากำเดียวถ้าได้ก๋ำหนดเวลาแล้วก็จะแจ้งประชาสัมพันธ์หื้อฮู้ ต๋อนนี้ก็เป๋นตี้แน่นอนละว่าเฮาจะไป โดยจะไปผ่าน ไปตี้วัดบ้านห้วยบอน ต่อจากวัด บ้านห้วยบอนแล้วไปผ่าน จะไปตี้วัดป่าไผ่ เพราะมันจะต้องผ่านป่าไผ่ไปเถิงตลาดขี้เหล็ก ออกจากวัดป่าไผ่บ่อทองก็จะไปวัดพระธาตุดอยจ๋อมแจ้ง ออกจากพระธาตุดอยจ๋อมแจ้งก็จะไปวัดดอยป่อยนก ออกจากวัดดอยป่อยนกก็จะมาวัดพระนอนแม่โป่งนะ แล้วก็วัดป่าไม้แดง ก็จะไปปบปะปี้น้องไปแอ่วหา อันนี้รอบแรก รอบแรก วัดตี้เอ่ยนามมานี้ก็บ่ต้องเตรียมอะหยัง บ่ต้องมีหยังสักอย่าง ห้าม ก็จะไปแอ่วแต๊ๆ จะไปทำบุญ ไปกั๋นมาหลายคน แต่ว่าจะมีผู้สื่อข่าวตวยไปตวย แล้วในโอกาสตลอดก๋านพรรษา ปี้น้องต้านผู้ฟัง ต๋ามตี้อู้ไว้ก็จะไปเยี่ยมผู้สูงวัย ผู้สูงอายุ ป้อน้อยป้อหนาน ป้ออาจ๋ารย์แก่วัดตี้ฟังเตสน์ฟังธรรมอยู่ตี้วัด โดยเฮาจะไปเอาข้อมูลก่อน ว่ามีป้ออุ๊ยแม่อุ๊ยฟังเตสน์ฟังธรรมอยู่ตี้วัดกี่คน ใผนอนวัดกี่คน อย่างใดอย่างใด ปี้น้องต้านผู้ฟัง สมัยแต่ก่อนนี้ถ้าเปิ้นถือศีลแปด วัน 7 ค่ำ วันดา วันโกนนี่ เปิ้นจะไปวัดละ ไปนอน นอนวัด 2 คืน ถ้าถือศีลห้า ก็จะไปเมื่อเจ๊าของวันศีลวันพระ แล้วก็ลวดนอนตี้วัดหั้นน่ะ ตกถามวันเถิงจะปิ๊กบ้าน แต่มาในยุคปัจจุบันเนี่ย ปี้น้องต้านผู้ฟัง มันอาจจะเปลี่ยนไปแล้ว นี่อู้เถิงสมัยก่อน สมัยตี้เป๋นละอ่อนเนี่ย ปี้น้องต้านผู้ฟัง ถ้าบ่มีป้ออุ๊ยแม่อุ๊ย บ่มีป้อน้อยป้อหนาน ป้ออาจ๋ารย์แก่วัดนี่ เฮาจะบ่ฮู้หยังสักอย่างอะ ในยุคนั้นสมัยนั้นอะ ความเจริญมันบ่ใจ้มีหรอก โทรศัพท์นี่ยังบ่มีซ้ำอะ มีมือถือนี่บ่กี่เครื่อง ปี้น้องต้านผู้ฟัง แต่มันบ่ใจ้มือถือนะ เป๋นหิ้วถือ อย่างโมโตโรล่าเนี่ย โอ้ หนักเหลือกระเป๋าเจมส์บอนด์เนี่ย ต้องสะพายไป ถ้าไปไก๋นี่ไหล่หลุดอะ ในสมัยยุคนั้นอะ บ่ใจ้มี โทรศัพท์นี่ไปแต่ตางสาย เปิ้นจะฝังเสาเนาะ เปิ้นฮ้องเสาโทรเลข ก็จะมีขึงสายเอ็น ไปจ๋นสุดน่ะ ถ้าสายนั้นขาดตี้ไหนก็คือว่าโทรบ่ได้ละ ในสมัยยุคนั้น มันบ่ใจ้มีความเจริญอย่างเถิงวันนี้ ในช่วงตี้เฮาเป๋นละอ่อน เมื่อแลงเนี่ยเฮามักจะไปแอ่ววัด ปี้น้องต้านผู้ฟัง วันศีลวันพระนี่จะไปวัด ป้ออุ๊ยแม่อุ๊ยตึงเต๋มวัดหั้นนะ ปี้น้องต้านผู้ฟัง เพราะเปิ้นไปฟังเตสน์ฟังธรรม ช่วงบ่ายโมง บ่าย 2 บ่าย 3 นี่ถ้าไป เปิ้นฟังธรรมกั๋นอยู่นะ 5 โมง 6 โมงนี่ไปเต๊อะ เปิ้นพักละ เฮาก็มีโอกาสได้เฮียนฮู้ของวิถีจาวบ้าน ของวิถีของป้อแม่ ป้อออกแม่ออกศรัทธา ของป้ออุ๊ยแม่อุ๊ย ของญาติกาปี้น้อง ว่าวันๆ เนี่ยเปิ้นเยียะหยังพ่อง เปิ้นก็จะเล่าจะอู้หื้อฟัง รวมไปเถิงเรื่องเจื้อ เรื่องพิธีกรรม เรื่องประเพณี เรื่องหยังต่างๆ อะ ปี้น้องต้านผู้ฟัง ฮ้องว่าเป๋นจุดศูนย์รวมของก๋านเฮียนฮู้ทุกอย่าง สิ่งไหนตี้เฮาบ่เข้าใจ๋ และเฮาสงสัย เฮาไปถามเต๊อะ เข้าไปก๋างวิหาร เข้าไปก๋างอุโบสถ เข้าไปก๋างศาลา ตี้คนเฒ่าคนแก่ ป้ออุ๊ยแม่อุ๊ยเปิ้นนั่งปฏิบัติศีลฟังธรรมกั๋นอยู่น่ะ เปิ้นก็จะเล่าหื้อเฮาฟัง สมัยก่อนนี่นึกได้อยู่นะ ปี้น้องต้านผู้ฟัง นึกได้อยู่ คนไหนตี้อู้ดีหน้อย ฟังแล้วเป๋นตุ๊เป๋นตะ มีเหตุมีผล ฟังแล้วได้สาระ อันนั้นหลงฟังไว้เต๊อะ ผู้เฮาไปแอ่วหาละ ไปแอ่วหาบ้านปู้นน่ะ อันนี้ก็มาเล่าอู้ฟังจากประสบการณ์ และสมัยก่อนเนี่ย ปี้น้องต้านผู้ฟัง มันแตกต่างจากสมัยปัจจุบัน สมัยปัจจุบันนี่เฮานั่งอยู่ตี้เก่านี่หันหมดน่ะ เอ๊ะ ใค่หันแม่ฮ่องสอน กดผ่อในโทรศัพท์ เข้ากูเกิล กำเดียวหันละ แม่ฮ่องสอนโผล่ตี้อุ้งมือเฮาเนี่ย ใค่หันเจียงฮายอะ กดในโทรศัพท์ผ่อ หันเจียงฮาย เออ ใค่หันน้ำท่วมกรุงเทพฯ กดผ่อ เมื่อคืนที่ผ่านมาเนี่ย ปี้น้องต้านผู้ฟัง น้ำท่วมฝนตกหนักตี้กรุงเทพฯ รถต๋ายกั๋นเป๋นกั๋นๆ น่ะ บ่ใจ้ต๋ายนะ มันดับ มันบ่ติด รถติดเป๋นแถวเป๋นแถว ฝนตกน้ำท่วมเปียงหัวเข่า จะไปโต้ษใผก็บ่ได้ เพราะแต่ละคนก็บ่ใจ้ว่าจะไปสั่งฟ้าสั่งฝน หื้อตกมาเน่อ หื้อยั้งเน่อ บ่ใจ้ ครูบาอาจ๋ารย์เปิ้นบอกว่าห้ามบ่ได้อยู่สามประก๋าน แม่มารเจ็บต๊องจะเกิด ใผห้ามตึงบ่ได้ก็มันจะเกิดอะ เออ ฝนจะตก ฟ้าจะฮ้อง ห้ามบ่ได้ อันสุดท้ายก็คือ ตุ๊เจ้าใค่สึกนี่เนาะ บ่ต้องห้าม ตึงห้ามบ่ได้ อย่างเฮาเป๋นน้อยเป๋นหนานเนี่ย เฮาตึงไปสอนใผแล้ว เออ อยู่ไปเต๊อะ เป๋นบุญ เป๋นร่มโพธิ์ร่มไทร อย่างอั้นอย่างอี้ ฮ่ำเฮียนค้นคว้าศึกษาไป จิตใจ๋เฮาจะได้งาม โผดป้อโผดแม่ โผดปี้โผดน้อง เฮาบ่ไปสอนใผหื้ออยู่ไปเต๊อะ อย่างอันนี้เฮาบ่ว่า ก็เดี๋ยวค่อยย้อนเฮาตี้ตั๋วยังสึก เหมือนหลวงป้อเจ้าคุณ เจ้าคุณวัดสำเปาแต่ก่อนน่ะ เวลามีก๋านมีงานอย่างหมู่น้อยหนานทหารเก่านี่จ้วยกั๋นเนาะ จ้วยกั๋น บ่ว่าจะเป๋นสถานตี้ บ่ว่าจะเป๋นบริก๋ารอย่างต่างๆ เนี่ย ตี้จ๋ำได้ติดต๋าตรึงใจ๋ก็คือตี้วิหารหลวงวัดสวนดอก มีกิจกรรมงานอะหยังอย่างนึ่งเนี่ย ปี้น้องต้านผู้ฟัง มีหลายงาน พระเดชพระคุณหลวงป้อเจ้าคุณหลายรูปหลายต๋นเปิ้นก็มากั๋น หมู่เฮาก็ไปจ้วยกั๋น บ่าน้อยบ่าหนานหมู่นี้สูจะสึกไปเยียะหยังนี่ลอ ยังปิ๊กมาบวชเหีย นั่นเปิ้นว่าเปิงเนาะ เปิ้นเป๋นผู้เฒ่าผู้แก่ ถ้าเป๋นละอ่อนหนุ่มเนาะ จะว่า เออ ตั๋วไต้ขัวยังบ่ป๊นเตื้อ นี่เป๋นเรื่องมาเล่าหื้อฟัง ในยุคแต่ก่อนกับบ่าเดี่ยวนี้มันเหมือนกั๋น ปี้น้องต้านผู้ฟัง ยุคแต่ก่อนเฮาต้องไปศึกษา จะต้องหมั่นไปหาครูบาอาจ๋ารย์ ไปหาต้านผู้ฮู้ ป้ออุ๊ย แม่อุ๊ย ป้อน้อยป้อหนาน เฮาเถิงจะฮู้อันนั้นฮู้อันนี้ ปี้น้องต้านผู้ฟัง ถ้าเฮาบ่ไปหาใผ เฮาบ่แสวงหานี่บ่ฮู้ เพราะฉะนั้นวัดนั้นถือว่าเป๋นสถานตี้อบรมบ่มนิสัย วัดนั้นเป๋นโรงพยาบาลตี้ยิ่งใหญ่ของปี้น้องจาวพุทธเฮา เวลาเฮาตุ๊กอกตุ๊กใจ๋ เฮาบ่สบายใจ๋ เฮาบ่ม่วนใจ๋ เฮาไปวัด มันจุ่มเย็นเนี่ย กึ๊ดอะหยังบ่ออก ไปนั่งต๋ามหน้าวิหารนะ กึ๊ด กำเดียวมันจะกึ๊ดออก ก่อนตี้จะนำเอาสาระสัพพะมาเล่าอู้สู่กั๋นฟัง ก็ต้องขอกราบขอบพระคุณต้านผู้อำนวยการสถานีวิทยุล้านนาเจียงใหม่ ตี้ได้หื้อก๋านอนุเคราะห์เมตต๋านำเอาเสียงรายก๋านนี้เผยแผ่สู่ปี้น้องต้านผู้ฟัง เป๋นเวลาเมินมาละ ปี้น้องต้านผู้ฟัง และก็สถานีวิทยุพัฒนาคุณภาพชีวิต FM 92.25 วัดหลวงป่าแดงมหาวิหาร สถานีวิทยุ FM 98.75 คลื่นธรรมะของชุมชน วัดห้วยตองสัก ตำบลขวางเปา อำเภอจอมตอง จังหวัดเจียงใหม่ สถานีวิทยุมนต์เสียงธรรม 106.25 วัดบุพาราม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ ตึงหมู่ตึงหมดตี้กล่าวมาแล้วนี้ ได้ฮับก๋านอนุเคราะห์เมตต๋าจากต้านผู้อำนวยการสถานี ได้หื้อก๋านอนุเคราะห์เมตต๋า นำเอาเสียงรายก๋านนี้เผยแผ่สู่ปี้น้องต้านผู้ฟัง แถมสถานีนึ่ง ก็เป๋นประจ๋ำทุกวันเสาร์ ปี้น้องต้านผู้ฟังตั้งแต่เวลา 4 โมงเถิง 6 โมงมะแลง ก็มาปบปะกั๋น กับรายก๋านสารธรรมกำเก่า หรือว่าสัปปะร้อยอันปันเรื่อง เอามาอู้มาเล่าสู่กั๋นฟัง และก็เป๋นประจ๋ำทุกวันติ๊ดตั้งแต่เวลาบ่ายโมงเถิงบ่าย 3 โมง 5 โมงเถิง 6 โมงมะแลง ปะกั๋นตี้สถานีวิทยุแห่งนี้ ก็นำเอาสาระสัปปะนั่นแหละ ร้อยอันปันเรื่องมาเล่ามาอู้สู่กั๋นฟัง และก็ทุกวันพฤหัส ตั้งแต่เวลา 3 ทุ่มเถิง 4 ทุ่ม ก็มาฟังสารธรรมกำเก่า ตางสถานีวิทยุแห่งนี้ แต่ก็บ่ได้มาปบปะปี้น้องต้านผู้ฟังหลายวันละ หลายช่วง เป๋นต้นว่าเสาร์อาทิตย์ตี้ผ่านมา วันพฤหัสตี้ผ่านมาเนาะ บ่ได้มาปบมาปะ ก็ต้องขอสุมาอภัย เนื่องจากว่าบางทีสถานีติดภารกิจในก๋านถ่ายทอด บางทีสถานีบ่ได้ถ่ายทอด บ่ติดภารกิจหยัง แต่ป้อหลวงบ่ได้อยู่ ก็ขอต้านผู้อำนวยก๋านเอาอันอื่นแตนเนาะ ช่วงเนี้ยปี้น้องต้านผู้ฟังเป๋นช่วงตี้เตรียมความพร้อม ตี้จะนำเอาคณะแกนนำผู้บริหาร แต่ละจังหวัด แปดจังหวัดภาคเหนือนี่ เดินทางไปรับพระราชทานเงินขวัญถุงกองทุนแม่ของแผ่นดิน ตี้กรุงเทพมหานคร ปี๋นี้เป๋นปี๋ตี้โจคดีตี้สุด ปี้น้องต้านผู้ฟัง ได้ฮับพระมหากรุณาธิคุณโปรดเกล้าโดยพระบาทสมเด็จพระเจ้าอยู่หัว สมเด็จพระนางเจ้าพระบรมราชินีนาถ ทรงโปรดเกล้าเข้าเฝ้า ก็ถือว่าเป๋นโจคดีของชีวิตละ ตี้เฮาเกิดมาเป๋นคนเตื้อนึ่ง ได้มีโอกาสอันสำคัญนี้ ถือเป๋นบุญวาสนาอันยิ่งใหญ่ละ ปี้น้องต้านผู้ฟัง บ้านเฮาเมืองเฮา ตี้เฮาจ๋ำกั๋นแล้วก็ท่องได้ขึ้นใจ๋ก็คือ ชาติ ศาสนา พระมหากษัตริย์ สามกำเนี่ย ปี้น้องต้านผู้ฟัง มันจะอยู่คู่กั๋น จะอยู่คู่กั๋น ทำหื้อเฮามีความมั่นคงในชีวิต มันทำหื้อเฮาประสบความสำเร็จหลายอย่าง หลายด้าน ถ้าเฮามีความสนใจ๋ เหมือนกับมีคนส่งข้อความมาหา ว่า เอ๊ะ เปิ้นจะมีวัดจีนตี้บ้านเฮาเนาะ เฮาก็มาหันว่า เออ จีนนั้นน่ะมีหลายวัดตี้เฮาหัน บ่ว่าจะเป๋นกรุงเทพฯ และต่างจังหวัด หลายๆ จังหวัดมีวัดจีนน่ะ ซึ่งเฮาจะโดยฮู้ๆ กั๋นน่ะ โดยทั่วไปว่าจีนนั้นเป๋นนิกาย แถมนิกายนึ่ง และในบ้านในเมืองเฮาเนี่ย ส่วนใหญ่ปี้น้องต้านผู้ฟัง ถ้าอู้เถิงวัดโดยทั่ว ก็จะมีมหานิกายเนี่ย นักเหลือเปิ้น วัดหลวงวัดราษฎร์นี่เนาะ แล้วก็รองลงมาก็ธรรมยุต ต่อมามันเป๋นไปต๋ามกาลสมัย มันก็มีศาสนิกของนิกายมหายานเพิ่มขึ้นมา เฮาก็เลยมีความคิดว่า เอ๊ะ คนเฮาถ้าจะทำในสิ่งตี้ดีๆ ปี้น้องต้านผู้ฟัง จะอยู่อย่างใดก็ได้หมด สถานะไหน ถ้าเฮามีความเข้าใจ๋ซึ่งกั๋นและกั๋น สามารถตี้อยู่ร่วมกั๋นได้ แต่ละศาสนาเนี่ย ปี้น้องต้านผู้ฟัง มันสอนหื้อคนเป๋นคนดีหมด ทำดีได้ดี ทำบ่ดีได้บ่ดี อันเนี้ยเป๋นสิ่งตี้ปู่ย่าต๋ายายป้อแม่ รวมไปเถิงครูบาอาจ๋ารย์เปิ้น เกยบอกเกยกล่าวเกยอู้เกยสอนไว้ ว่าถ้าใผผู้ใดกึ๊ดดีทำดี ปฏิบัติต๋นตั๋วดี ทำอาชีพตี้ซื่อสัตย์สุจริต และมีความขยันหมั่นเพียร บ่อดต๋าย และมีความเจริญรุ่งเรือง ถ้าผู้ใดกึ๊ดบ่ดีทำบ่ดี วันๆ บ่กึ๊ดหยังอะ กึ๊ดหาก้าสิ่งบ่ดี เฮาลองสังเกตบรรดาเปื้อนฝูงพรรคพวกของคนคนนั้น คนดีๆ มันตึงบ่คบเลย ปี้น้องต้านผู้ฟัง คนตี้มาหามันน่ะ ไอ้คนบ่เอาขี้เต้าหมด เฮาฮู้จาใดว่ามันบ่เอาขี้เต้า ก็เปิ้นเยียะก๋านเยียะงานกั๋น มันบ่เยียะ เอี่ยวขึ้นล่องขึ้นล่อง อันเนี้ยเป๋นคนตี้บ่เอาก๋านเอางาน เปิ้นเยียะก๋านเยียะงานกั๋น มันบ่เยียะ นอนหลับ ก็เปิ้นจะถามจ้างไปไหน ถามอีกละ เปิ้นจะหื้อเต้าใด ไปเยียะหยัง อย่างนี้เป๋นต้น เพราะฉะนั้นในสังคมยุคปัจจุบันกับสมัยก่อนเนี่ยมันต่างกั๋นนัก ปี้น้องต้านผู้ฟัง ในยุคแต่ก่อนเฮาต้องสนใจ๋ตนเอง ต้องมีก๋านพัฒนาตนเอง โดยเข้าหาคนตี้เปิ้นฮู้ มีความอ่อนน้อม เคารพ ยำเก๋งผู้หลักผู้ใหญ่ คนเฒ่าคนแก่ ป้อแม่ครูบาอาจ๋ารย์ อันนี้เป๋นสิ่งตี้เฮาตังหลายได้ปฏิบัติผ่านมาจ๋นเถิงปัจจุบันนี้ อันคนดีทำดี เปิ้นว่ามันง่าย ง่าย ง่าย ทำไปแล้วเฮาสบายใจ๋ คนอื่นก็สบายใจ๋ นะ เปิ้นฮ้องว่าทำความดี คนบ่ดีเนี่ย ปี้น้องต้านผู้ฟัง จะหื้อมาทำความดีนี่มันยาก ยากขนาดอะ แต่ทำความบ่ดีนั้นมันง่าย มันง่าย ง่ายตี้สุด บางผู้บางต้าน ปี้น้องต้านผู้ฟัง ทำความดีมา โอ้ย นักหนาปาปาน โอ้ พอมาช่วงใดช่วงนึ่ง ดวงหรือวาสนาจัดเก๋ณฑ์จัดต๋าตกหัว พลาดไป โอ้ ลุมย่ำเปิ้น โอ้ย ย่ำ ย่ำบ่ปอนะ เอาโส้นนะ เน้น เอาจ๋นจ๋มขี้เป๋อขี้ดินว่ะ อันเนี้ย คนเฮาเนี่ย ปี้น้องต้านผู้ฟัง มันมีค่า บ่ว่าเฮาจะอยู่ในสถานะใด มันมีค่าตี้ประมาณบ่ได้ คนเฮาทุกคนนี่นะ บ่ว่าจะยากดีมีจ๋น จะร่ำรวย จะอยู่ในสถานะไหน มันมีค่า สิ่งตี้ป้อแม่หื้อเฮามานั่นก็คือความกึ๊ด หื้อร่างก๋าย หื้อสะปะในเนื้อตั๋วของเฮานี่ หู ต๋า จมูก มันสมอง แขนขา เนี่ย ปี้น้องต้านผู้ฟัง เฮามีทุกอย่างสมบูรณ์หมด ในร่างก๋ายของเฮานี่ อันนี้เป๋นสมบัติตี้มีค่าอย่างมากมายมหาศาล จ๋นว่าสรุปแล้วหาประมาณบ่ได้ หาราคาบ่ได้ มีค่ากว่าสรรพสิ่งอะหยังตังหลายตังมวลนะ ปี้น้องต้านผู้ฟัง แล้วมันไปหมดค่าต๋อนไหนอะ เมื่อมันมีค่าแล้ว หมดค่าต๋อนตี้เฮาเสี้ยงลมหายใจ๋ ตี้เสี้ยงลมหายใจ๋ไปแล้วเนี่ย ใผตี้บ่ต้องก๋านละนะ เอาไปเผา เอาไปจี่ เอาไปฝัง ปิ๊กมาบ้านก็ได้สายสิญจน์รอบ รอบแล้วรอบแถม เอาตุ๊เจ้ามาสูดมนต์สังคหะ หว่านเม็ดหินเม็ดทรายลูก กั๋วเฮาปิ๊กมา อันนั้นฆ่ามันหมด ในขณะตี้เฮามีจีวิตจิตใจ๋เนี่ย ปี้น้องต้านผู้ฟัง เฮาเป๋นผู้ตี้ประเสริฐกว่าสรรพสิ่งใดๆ ในโลกนะ เฮาเป๋นผู้ตี้ประเสริฐกว่าสรรพสิ่งตังหลาย คนตี้ทำความดีงาม มีเมตตาธรรม มีธรรมะประจ๋ำใจ๋ มีความสุจริตเที่ยงธรรม ไปตี้ไหน บ่ว่าผีสางนางไม้ เตวบุตรเตวดา เปิ้นฮัก แล้วก็นับถือตวยนะ ปี้น้องต้านผู้ฟัง เป๋นตี้เคารพสักการะต่อสรรพสิ่งตังหลาย บ่ว่าจะเป๋นผีสางนางไม้ ก็เมตตา ถ้าเฮาทำความดีนะ เพราะฉะนั้น ก๋านสั่งสมความดีเนี่ย ปี้น้องต้านผู้ฟัง นอกจากจะทำหื้อคุณค่าของตั๋วเองเพิ่มพูนขึ้น ยังมีคุณค่าสำหรับลูกเต้าเหล่าหลานตี้เขาจะนำไปเป๋นแบบ ว่า โอ้ สมัยอี่ปู่ สมัยอี่ลุง สมัยอี่ป้อ สมัยอี่แม่ เปิ้นทำอันนั้นทำอันนี้ เขาจะจ๋ำ ปี้น้องต้านผู้ฟัง แล้วนำปฏิบัติสืบๆ ต๋ามๆ กั๋นไป คนเฮาตังหลายทุกคนเนี่ย ฮู้หมดอะ ว่าอันนั้นดี อันนั้นบ่ดี ปี้น้องต้านผู้ฟัง อันนั้นควร อันนี้บ่ควร ฮู้หมด เว้นแต่ว่าเฮาจะเยียะหรือไม่ จะทำหรือไม่นะ ในสิ่งนั้นๆ เปิ้นถึงว่า นานาจิตตังไง จิตใจ๋ของคนเฮาเนี่ยมันบ่ใจ้เหมือนกั๋น จิตใจ๋ของคนเฮาเนี่ย เพราะฉะนั้นก๋านมองคนเนี่ยจะไปมองแต่เปลือกนอก จะไปมองแต่เปลือกนอก ต้องผ่อเถิงจิตเถิงใจ๋ มีมนุษย์คนเฮาตี้เกิดมานั้นล้วนมีกรรมเป๋นของตนเอง บ่มีใผตี้จะมาเปลี่ยนแปลงกรรมนั้นได้ ปี้น้องต้านผู้ฟัง ใผมาเปลี่ยนแปลงบ่ได้สักคน บางคนมีฐานะร่ำรวยเพียบพร้อมทุกอย่าง เกิดมาในก๋องบุญและวาสนานะ จึงปบปะแต่ความมั่งมีร่ำรวย ฮ้องว่ามีฐานะหลักฐาน ตี้ใผเปรียบบ่ได้ เทียบก็บ่ได้นะ เปิ้นฮ้องว่าจ๊อกป๊อกไหนก็ป้อก จ้อว่อไหนก็ควัก บางคน ปี้น้องต้านผู้ฟัง เกิดมาปบก๋องบุญก๋องกุศล มีแก้วแหวนเงินคำ มีสะปะสะเปด หื้อตั๋วเองได้เสวย ยังบ่ตันได้ฮิได้หา ได้เป๋นป้อเลี้ยงแม่เลี้ยงอะไรอะ เนี่ย ปี้น้องต้านผู้ฟัง ก็จะนำสิ่งเนี้ยมายกเป๋นตั๋วอย่าง ว่าเมื่อเฮาเกิดมาปบปะก๋องบุญก๋องกุศลได้เสวยสัมปติก็คือมีแก้วแหวนเงินคำ มีสมบัติ มีอะหยัง ทำอะหยังก็คล่อง เฮาจะต้องมีก๋านทำบุญ มีความเอื้อเฟื้อเผื่อแผ่ จ้วยเหลืออันนั้นอันนี้ ต๋ามความจ๋ำเป๋นและต๋ามอัตภาพตี้เฮาหัน วลาเฮาจะจ้วยเหลือหยังใผเนี่ย เฮาก็ต้องดูความจ๋ำเป๋นของเปิ้นเนาะ ว่ามันมีความจ๋ำเป๋นตี้ต้องเอาตี้ต้องใจ๊ ได้ไปแล้วมันเกิดประโยชน์อะหยัง นอกจากนี้ก็ทำบุญเผื่อแผ่ไปเถิงสรรพสิ่งเจ้ากรรมเจ้าเวร ป้อแม่บรรพบุรุษ โดยเฉพาะเตวบุตรเตวดาตี้ฮักษาตั๋วเฮาเนี่ย พี่น้องต้านผู้ฟัง มีทุกคน ก๋านทำบุญเถิงสรรพสิ่งเตวบุตรเตวดา รวมไปเถิงปู่ย่าต๋ายาย รวมไปเถิงก๋านเกื้อกูลจ้วยเหลืออนุเคราะห์ ต๋ามความจ๋ำเป๋นตี้เฮาหันว่ามันเหมาะสม บุญนั้นมันจะเกิดขึ้นกับใจ๋ของเฮาเป๋นอันดับแรก ก็คือความสบายใจ๋ตี้เฮาได้ทำไปแล้ว อันเนี้ยรวมแล้วเป๋นก๋านเชื่อมบุญ เป๋นก๋านเชื่อมบุญของตั๋วเอง ในอดีตชาติตี้ผ่านมา ในอดีตชาติตี้ผ่านมานะ พี่น้องต้านผู้ฟัง เฮาตังหลายจะต้องได้สั่งสมบุญ ได้สั่งสมบุญกั๋นไว้ เมื่อในอดีตชาติ ได้กิ๋นได้ตานร่วมกั๋น ได้เป๋นปี้เป๋นน้อง ได้เกยเปิ้งปะอาศัยกั๋น เกิดมาในชาตินี้ภพนี้ เฮาก็เลยได้มาปะมาปบกั๋น ย้อนตี้เฮาได้สั่งสมบุญไว้ในเมื่ออดีตชาติ บางคนบางต้านบุญในอดีตชาตินักแต๊นักว่า แต่บ่สามารถมาเชื่อมต่อกับบุญวาสนาเก๋ณฑ์ชะต๋าของเฮาในชาตินี้ภพนี้ได้ เพราะหยัง เพราะมันบ่กิ๋นบ่ตาน มันเป๋นคนใจ๋ดำ เปิ้นเยียะหยังมันก็บ่สนใจ๋ เปิ้นกิ๋นเปิ้นตาน เออ ตานไปเต๊อะ เริ่มสนใจ๋ เปิ้นจวนไปไหนก็เออ จวนไปไหนก็เออ บางคนบ่ว่าง บ่ว่าง ต้องฮอดต๋ายอะ พี่น้องต้านผู้ฟัง โอ้ อยู่กับหลานว่ะ หลานมันใหญ่มา เอาเหลนมาหื้อเลี้ยง บอก โอ้ อยู่กับเหลน เลยบ่ได้ไปไหนกับเปิ้นสักเตื้อ ต้องฮอดต๋าย นี่ก็เป๋นเรื่องตี้นำมาอู้ฟังนะ พี่น้องต้านผู้ฟัง คนมนุษย์ตี้มีลักษณะบ่เอาหยังสักอย่างนี่นะ พี่น้องต้านผู้ฟัง แม้นว่าจะเกิดมาปบปะก๋องบุญวาสนาร่ำรวยสักเปียงใดขนาดไหน ครูบาอาจ๋ารย์เปิ้นกล่าวไว้สมัยก่อนน่ะ พี่น้องต้านผู้ฟัง เปิ้นว่ามักจะอยู่บ่เป๋นสุข เข้าของสัมปติตี้ตนเองมี ก็จักฮ้อน ฮ้อน อกุศลจะเข้าครอบงำ ทำหื้อจิตใจ๋บ่เป๋นสุข มักจะมีเหตุมีเรื่องอันนั้นอันนี้หลั่งไหลเข้ามาหื้อกึ๊ดเป๋นปกติประจ๋ำวันนะ ตึงเรื่องตี้ไปเซาะหามัน และบางเรื่องบ่ต้องไปเซาะหามัน มันตึงมาหาเอง เออ อันเนี้ยคือคนตี้เกิดมาปบปะก๋องบุญในจาตินี้ มีขนาด ใค่ได้หยังก็มีหั้นหมดอี้นะ สมบูรณ์ทุกอย่างแหละ พูดเถิงฐานะหลักฐาน แต่บุญน้อย กิ๋นลำแต๊นอนบ่หลับ มีอันนั้นอันนี้เกิดขึ้น เปิ้นฮ้องว่าเกิดมาปบปะกับก๋องบุญและวาสนาเสียเปล่า บ่ได้ต่อบุญและวาสนานั้นสืบออกไปปายหน้า ครูบาอาจ๋ารย์ต้านได้กล่าวไว้ว่า คนผู้ใดเป๋นคนตี้กล่าวมาแล้วนี้ ความวิบัติ ความกังวลก๋องใหญ่รออยู่ในเบื้องหน้า อุปมาเหมือนกับนักโทษ รอวันตี้เปิ้นจะตัดสินนะ ปี้น้องต้านผู้ฟัง เอ๊ะ จะติดนักติดน้อย จะถูกประหารก็หา จะกึ๊ดอยู่หั้น หรือเปรียบเหมือนคนตี้ป่วยด้วยโรคมะเร็ง มันตึงบ่หาย รอก้าวันต๋าย เมื่อเถิงเวลาหมดบุญ ปี้น้องต้านตังหลาย หรือบุญหมดไปจากวาสนาจะต๋าของตั๋วเก่า จักกระทำบุญหื้อตานขนาดไหน มันก็บ่ตันก๋านละ เพราะว่าบุญนั้นน่ะ บ่ใจ้ทำแล้วหันผลนะ ตันใจ๋นะ ปี้น้องต้านผู้ฟัง มันจะสั่งสมไว้ สั่งสมไว้ บุญน่ะมันจ๊า แต่ถ้ามันเกิดผลแล้ว มันถาวร มันยาว สมัยก่อนนี่ป้อหลวงเกยเถียงครูบาอาจ๋ารย์เนาะ โอ้ ก็ทำมาทำแต๊ทำว่า มันได้หมดตังอย่าง บุญมีไหนก็บ่ฮู้เนี่ย โอ้ มึงไปเดือดทำไปเต๊อะ บาปบุญคุณโต้ษมันมี ทำไป คนบ่หันผีหัน คนบ่ฮู้ผีฮู้ เตวบุตรเตวดาเปิ้นส่องฮู้เล็งหันหมดไอ้เนาะ ก๋านสั่งสมซึ่งบุญนั้น ผลตี้จักได้ฮับก็คือมีดวงต๋าหันธรรม คือหันว่าสิ่งไหนผิด สิ่งไหนถูกนะ อันเนี้ยเปิ้นฮ้องดวงต๋าหันธรรม ผู้ตี้มีดวงต๋าหันธรรม จักฮู้วิถีตางเดิน หรือก๋านเดินตางของชีวิตตี้ดีงามอยู่เสมอบ่ผิดพลาดนะ ทำหื้อชีวิตประสบแต่สิ่งตี้ดีๆ อยู่เสมอ และความโชคดีนั้นเปรียบเหมือนบุญตี้เฮาสร้างขึ้นมา ก๋านฮักษาศีล หรือคนผู้ใดมีศีลธรรมประจ๋ำใจ๋ ก็จักมีชีวิตตี้ดีงาม พบปะแต่ความสุข อกุศลกรรม หรือความบ่ดี หรือว่ากรรมเก่า บ่ว่าจะเป๋นเคราะห์อุบัติจัญไรตังหลายตี้ติดต๋ามเฮามาเนี่ย บ่ว่าจะเป๋นบาปกรรมในอดีตจาติ หรือบาปกรรมในจาตินี้ จะก้อยๆ ลดไป ลดไปทีละน้อย ทีละน้อย แล้วสิ่งตี้ดีๆ ปี้น้องต้านผู้ฟัง จะเข้ามาส่งผลหื้อเฮาสุขก๋ายสุขใจ๋ กิ๋นได้นอนหลับ ลองนำไปพิจารณาแล้วก็ลองนำปฏิบัติผ่อเต๊อะนะ นี่ก็เอามาอู้ฟัง อู้ฟัง ขณะนี้ปี้น้องต้านผู้ฟังก็ก่ำลังฮับฟังรายก๋านสาระสัพพะ ร้อยอันปันเรื่อง จากตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน ซึ่งเป๋นสถานีของปี้น้องคนฟังทุกท่านเป๋นเจ้าของ เป๋นประจ๋ำทุกวันเสาร์ ปี้น้องต้านผู้ฟัง ตั้งแต่เวลา 4 โมงเถิง 6 โมงแมลง ดำเนินรายก๋านโดยเกล้ากระผม ป้อหลวงสว่าง ธาตุอินจันทร์ ประธานเครือข่ายกองทุนแม่ของแผ่นดินจังหวัดเจียงใหม่และแปดจังหวัดภาคเหนือ รองประธานศูนย์ประสานงานกองทุนแม่ของแผ่นดินแห่งชาติ ก็มาปะปบปี้น้องต้านผู้ฟังเป๋นประจ๋ำ ทุกวันเสาร์ตั้งแต่เวลาเนี้ย 4 โมงไปเถิง 6 โมง และเป๋นประจ๋ำทุกวันอาทิตย์ บ่ายโมงเถิงบ่าย 3 5 โมงเถิง 6 โมง และก็เป๋นประจ๋ำทุกคืนวันพฤหัส ตั้งแต่เวลา 3 ทุ่มเถิง 4 ทุ่ม สถานีวิทยุ FM 104.50 เมกะเฮิรตซ์ เป๋นของปี้น้องคนฟังทุกท่านเป๋นเจ้าของ ตี้เฮาจะต้องจ้วยกั๋นทะนุบำรุงปี้น้องต้านผู้ฟัง เฮาจะได้ฟังกั๋นไปเมินๆ สถานีมันบ่ลุก บ่ใจ้ว่าฟังไปฟังไปก็ได้ดักปิ้ง เพราะมันบ่ได้ฮับก๋านทะนุบำรุง อันนี้ก็ฝากไปเน่อ เฮาเป๋นเจ้าของสถานีเหมือนกั๋นกู้คนนะ ฝากไว้กับปี้น้องต้านผู้ฟังคนฟังตังหลาย และขอแจ้งประชาสัมพันธ์ว่าเฮาจะไปแอ่วต๋ามวัดบ้านเกิด ต๋อนนี้ยังบ่ได้ก๋ำหนดเตื้อ ก่ำลังหารือกั๋นอยู่เน่อ ปี้น้องต้านผู้ฟัง แล้วจะมาแจ้งหื้อฮู้ อย่างวัดพระธาตุดอยจ๋อมแจ้งนี้ แต่เจ๊านี้ตางเจ้าภาพเปิ้นถาม ว่าไปมาได้ เฮาเตรียมไว้นี่นะ เปิ้นแต่งก๋ำไม้เสียบสตางค์มาเนาะ เฮาจะเสียบสตางค์แล้วนะ เฮาจะเสียบสตางค์ บ่เสียบสักกำ เอามาหื้อเฮาผ่อบ่ได้ ก็คุณวิบูลย์ มโนเภว ต้านผู้นี้เปิ้นมีฝีมือในก๋านทำบายศรีปากชามเนาะ อยู่ตี้ตลาดรวมโชค ก็เป๋นเจ้าภาพเตียนเล่มนึ่ง แล้วก็บ่ได้อู้หื้อกับเจ้าของร้านคุณประสบโชค กันทาทิพย์ ว่าร่วมกั๋นก่อนี่เนาะ อันนี้วัดพระธาตุดอยจ๋อมแจ้ง ได้แจ้งวันกำนึ่งว่าจะไปวันไหน ก่อนตี้ไปวัดดอยจ๋อมแจ้งก็จะไปวัดห้วยบอน ไปวัดป่าไผ่บ่อทอง แล้วก็ไปวัดพระธาตุดอยจ๋อมแจ้ง แล้วก็ปิ๊กมาวัดดอย โอ้ ตะกี้ลืมวัดห้วยฮ่องไคร้ วัดดอยป่อยนก วัดพระนอนแม่โป่ง แล้วจะมาจบเอาตี้วัดป่าไม้แดง ปี้น้องต้านผู้ฟัง หมู่นี้ยังบ่มีเจ้าภาพเลย ยังบ่ได้อู้กับใผสักคนเลย ก็ได้ก๋ำหนดวันกำ แล้วจะมาแจ้งหื้อฮู้ ใผตี้ร่วมเป๋นเจ้าภาพในก๋านไปเยี่ยมวัดบ้านเกิด ก็จะไปถวายเตียนพรรษา แล้วก็ปัจจัยไทยทาน ต๋ามก๋ำลังอะ ปี้น้องต้านผู้ฟัง จ้วยกั๋นคนละเล็กละน้อย สำหรับต้านตี้เป๋นเจ้าภาพนะ ขอเจิญไปร่วมตวยในวันนั้น แต่ละวัดก็บ่ต้องเตรียมสักอย่าง ห้ามเตรียม ห้ามเตรียม แล้วหลังจากนั้นตลอดก๋านพรรษา เฮาก็จะไปแอ่วหาคนเฒ่าคนแก่ หาป้อน้อยป้อหนาน ป้ออุ๊ยแม่อุ๊ย ตี้ฟังเตสน์ฟังธรรมอยู่วัด ไปหื้อก๋ำลังใจ๋ป้อน้อยป้อหนาน ป้ออาจ๋ารย์แก่วัด ก็จะเอาวัดรอบนอกคือหมดอะ ปี้น้องต้านผู้ฟัง เพราะว่าในเวียงนี่ศรัทธาเปิ้นนัก รอบนอกนั้นบ่ใค่มี เป๋นวัดบ้านใผบ้านมันอะ ปี้น้องต้านผู้ฟัง บ่ใจ้เป๋นวัดแก๋งโฮะอยู่ในเมือง อาจจะตันไหนบ่ตันไหนก็ได้อะ รอบนอกนี่เปิ้นมีวัดประจ๋ำบ้านของใผของมัน กึ๊ดอะหยังหื้อใจ๊ปัญญาแหลม แซมปัญญาเหลี่ยม ทำอะหยังหื้อระวังแยงใซ้ อย่านับได้ทำเอา อันเนี้ยเปิ้นกล่าว เป๋นกำกล่าวตี้สอนใจ๋ปี้น้องต้านผู้ฟัง ก็เดี๋ยวก็จะมาว่ากั๋นเถิงกำบ่าเก่า ช่วงนี้ก็จะขอพักสักกำเน่อ ปี้น้องต้านผู้ฟัง ก็จะเปิดเทปเก่าหื้อฟังสักแป๊บนึ่ง ก็เดี๋ยวก็มาปะกั๋นรอบ เจิญฮับฟังครับ หลังมหาวิทยาลัยเชียงใหม่ ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ และก็ขอกราบขอบพระคุณตำหลายสถานีตี้ได้นำเอาเสียงรายก๋านนี้เผยแผ่สู่ปี้น้องต้านผู้ฟัง แถมสถานีนึ่ง สถานีวิทยุ FM 104.50 เมกะเฮิรตซ์ ซึ่งเป๋นของปี้น้องคนฟังทุกท่านเป๋นเจ้าของเน่อ ตี้เฮาจะต้องได้จ้วยกั๋นทะนุบำรุง เสียงมันจะชัดเจน จะอยู่ตวยกั๋น ฟังกั๋นไปเมินๆ ปี้น้องต้านผู้ฟัง ถ้ามันบ่ลุ ถ้ามันลุ ไหลหาไหนก็บ่ปะ ก็ปี้น้องต้านผู้ฟังก็สามารถโอนปัจจัยเข้าธนาคารได้ ตี้ธนาคารกสิกร สาขาถนนสุเทพ หมายเลขบัญชี 4712274924 ไปทุกธนาคารก็ได้ ปี้น้องต้านผู้ฟัง ไปธนาคารไหนได้หมด ไปบอกเลขบัญชีเนี่ยหื้อเปิ้นว่า ขอโอนปัจจัยหื้อกำเต๊อะเนาะ จะเอาปัจจัยเนี่ยถวายสถานี เพื่อเปิ้นจะได้เอาทำนุบำรุง มันต้องมีก๋านซ่อมบำรุงอยู่ตลอด ปี้น้องต้านผู้ฟัง ยิ่งต๋อนนี้อากาศมันเปลี่ยน กำเดียวฝนตก กำเดียวแดดออก สถานีก็จ๋ำเป๋นต้องมีก๋านทำนุบำรุงอยู่ตลอดเวลา ต้านก็ไปตี้ธนาคารได้ทุกธนาคาร แล้วก็ไปบอกหื้อเปิ้นว่าขอโอนสตางค์เข้าธนาคารกสิกร ถ้าต่างธนาคารเนี่ยมันจะเสียค่าธรรมเนียมเนาะ หมายเลขบัญชีบอกแหมรอบนึ่ง 4712274927 วันนี้ก็มาปบปะปี้น้องต้านผู้ฟังเหมือนปกติ เป๋นประจ๋ำทุกวันพฤหัส ปี้น้องต้านผู้ฟัง ตั้งแต่เวลา 3 ทุ่มเถิง 4 ทุ่ม ก็จะนำเอาสาระร้อยอันปันเรื่องมาเล่าอู้สู่กั๋นฟัง ก็จะมีเป๋นบางพฤหัส ปี้น้องต้านผู้ฟังตี้บ่ได้มาปบปะก็ต้องขอสุมาอภัยตวย แล้วก็เป๋นประจ๋ำทุกวันเสาร์ วันเสาร์นี้จะเริ่มตั้งแต่ 4 โมงไปเถิง 6 โมงแมลง แล้วก็วันอาทิตย์ วันอาทิตย์ก็บ่ายโมงไปเถิงบ่าย 3 แล้วก็ 5 โมงเถิง 6 โมงแมลง มันก็จะมีเป๋นบางเตื้อ ปี้น้องต้านผู้ฟัง เมื่ออาทิตย์ตี้แล้วนี่ก็บ่ได้มาปบปะปี้น้องต้านผู้ฟังในช่วงเมื่อค่ำเมื่อแลงอะ 5 โมงเถิง 6 โมง เนื่องจากมีภารกิจเร่งด่วนตี้ต้องไป ถ้าบ่ติดภารกิจอะหยังก็จะปบปะปี้น้องต้านผู้ฟังต๋ามเวลาปกติ เหมือนอย่างวันเนี้ย ดำเนินรายก๋านโดยเกล้ากระผม พ่อหลวงสว่าง ธาตุอินจันทร์ ประธานเครือข่ายกองทุนแม่ของแผ่นดินจังหวัดเจียงใหม่ และแปดจังหวัดภาคเหนือ รองประธานศูนย์ประสานงานกองทุนแม่ของแผ่นดินแห่งชาติ ช่วงนี้ก็เป๋นช่วงตี้เตรียมความพร้อม ปี้น้องต้านผู้ฟัง ตี้จะได้นำเอาหมู่บ้านต้นกล้า และก็ผู้แทนของจังหวัดต่างๆ แปดจังหวัดภาคเหนือ แล้วก็ทั่วประเทศ ปี้น้องต้านผู้ฟัง ทั่วประเทศนั้นจะมีอยู่เก้าภาค คณะของผู้แทนทุกจังหวัดของแต่ละภาค ก็จะไปปะกั๋นตี้กรุงเทพมหานคร โดยมีก๋ำหนดตั้งแต่วันตี้ 15 เถิง 19 ญี่ปุ่น ในปี๋นี้ก็จะได้ปา หรือว่านำเอาคณะหมู่บ้านกองทุนแม่ของแผ่นดิน หมู่บ้านต้นกล้ากองทุนแม่ของแผ่นดิน เข้ารับพระราชทานเงินปลอดโปร่งของแม่ของแผ่นดิน ตี้ประเทศ ช่วงนั้นอาจจะบ่ได้ปะกั๋น ต้องดูก่อน อาจจะได้ปะกั๋นอยู่ ก็จะบันทึกภาพ แล้วก็มาเผยแผ่หื้อปี้น้องต้านผู้ฟังได้ร่วมรับรู้ด้วยกั๋น ร่วมด้วยช่วยกั๋น ก็เป๋นโครงก๋านเริ่มต้น ตั้งต้นแห่งความดีอะ ปี้น้องต้านผู้ฟัง เหมือนกับได้อู้ไปหลายเตื้อละ ว่าหมู่บ้านกองทุนแม่ของแผ่นดินนั้น เป๋นหมู่บ้านตี้มีความดีงาม อยู่ตวยกั๋นเหมือนปี้เหมือนน้อง ปิ๊กบ้านเหนือเขือบ้านใต้ บ่มีก๋านแบ่งพรรคแบ่งพวก เพราะว่าหมู่คนนั้นพวกคนนี้ ถือว่าเป๋นหมู่บ้านอยู่ดีมีสุข ปี้น้องต้านผู้ฟัง ตั้งต้นด้วยความดีงาม เป๋นตั๋วอย่างหื้อ ก็ผ่านไป พี่น้องต้านผู้ฟัง สำหรับพี่น้องต้านผู้ฟังตี้ติดต๋ามฮับฟังรายก๋านจากสถานีวิทยุล้านนาเจียงใหม่ ต้นชั่วโมง ช่วงต้นชั่วโมงก็จะมีก๋านถ่ายทอด ตัดไปเป๋นรายก๋านของสถานีแป๊บนึ่ง ประมาณสัก 10 นาทีอะ พี่น้องต้านผู้ฟัง แล้วก็มาฟังกั๋นแหมรอบนึ่ง ก็ต้องขอกราบขอบพระคุณต้านผู้อำนวยก๋านสถานีล้านนาเจียงใหม่ และก็สถานีวิทยุคลื่นพัฒนาคุณภาพชีวิต FM 92.25 วัดหลวงป่าแดงมหาวิหาร สถานีวิทยุ FM 98.75 คลื่นธรรมะของชุมชน สถานีวิทยุมนต์เสียงธรรม 106.25 วัดบุพาราม อำเภอแม่แจ่ม พี่น้องต้านผู้ฟังสามารถฮับฟังรายก๋านนี้พร้อมกั๋นตึงห้าหกสถานี และมีแถมสถานี แถมหลายสถานีตี้เปิ้นบ่ได้แจ้งมา ก็ต้องขอสุมาอภัยตี้บ่ได้นำเอาจื้อสถานีของต้านมาออกอากาศ อ่ะ มาฟังกำบ่าเก่า กิ๋นหื้อปอคาบ หาบหื้อปอแฮง แป๋งหื้อปอใจ๊ ไข้หื้อปอนอน กิ๋นก็คือรับประทาน กิ๋นหื้อปอคาบ ปอมื้อ หรือว่ากิ๋นหื้ออิ่ม เป๋นคาบๆ บ่ใจ้ว่ากิ๋นไปเรื่อยๆ เหมือนหมออะ พี่น้องต้านฟัง เวลาเฮาไปหาหมอ ไปโรงพยาบาลนี่นะ หมอประจ๋ำของป้อหลวงนี่เปิ้นตึงจะอู้แบบตุ๊เจ้าเตศน์ เวลาจะกิ๋นนี่กิ๋นหื้ออิ่ม ถ้าจะกิ๋นผลหมากรากไม้ กิ๋นของว่าง กิ๋นข้าวแล้วก็กิ๋นเลย แล้วก็บ่ต้องกิ๋นแถม ถ้าเถิงเวลาเมื่อใดก้อยกิ๋น นี่เนาะ สอนเฮานะ แล้วบ่หื้อกิ๋นข้าวนึ่งเนาะ บ่หื้อกิ๋นข้าวเหนียว เฮาเถียง โอ้ สมัยแต่ก่อน อี่ป้ออี่แม่ ป้ออุ๊ยแม่อุ๊ย เปิ้นว่ากิ๋นข้าวนึ่งนะ บ่าแข็งแฮงตั้งเนาะ แข็งแรง ข้าวเนี่ยเป๋นยา เปิ้นบ่หื้อกิ๋นว่าเดี๋ยวนี้ เพราะหยัง ไขมันมันนักอี่หลอ เมื่อมากึ๊ดไปกึ๊ดมาจะแต๊กับบ่แต๊หมดเนาะ เฮาจั่งเถียงเปิ้น หาบ หาบของ หรือว่ายกของเนี่ย พี่น้องต้านผู้ฟัง คนแต่ก่อนนะเปิ้นว่าหาบ คนบ่าเดี่ยวนี้บ่หาบแล้ว ยกเอา ยกของ หาบของ ก็หื้อกะหื้อมันปอๆ กับก๋ำลังของตั๋วเก่า ถ้าเฮาไปเยียะเกินก๋ำลังของตั๋วเก่า พี่น้องต้านผู้ฟัง มันเป๋นก๋านหักแฮง ก็คือค้ำตั๋วเก่าอะ ของมันหนักเฮาฮู้อยู่ ก็ลองเยียะไปตึงวันตึงวัน ลองสังเกตผ่อคนตี้แบกข้าวสารน่ะ หลังก้องหมด เพราะมันแบกหนัก จะเยียะจะทำอะหยังก็หื้อมันปอดีปอดี บ่นักบ่น้อยต๋ามแฮงของตั๋วเก่า ยามตี้บ่สบายก็หื้อพักนะ เวลาพักก็หื้อพัก หื้อมันเต๋มตี้นะ หื้อฟังกำหมอเนาะ พี่น้องต้านผู้ฟัง ในยุคปัจจุบันเนี่ย ต้องฟังกำหมอ เหลือกำหมอตึงบ่ได้ เพราะโรคาพยาธิในยุคปัจจุบันเนี่ย โรคอะหยังตังหลายเหล่าเนี้ย มันมาแบบใหม่ ถ้าเฮาฟังกำหมอเนี่ย โดยเฉพาะเปิ้นเอายาหื้อมากิ๋น เฮาบ่กิ๋นนี่นะ เออ หมอว่าไปเลย วินิจฉัยว่าหยังมาก็บ่ถูกสักอย่าง เอายาเปิ้นขว้างเนี่ย กิ๋นยาต๋ามกำสั่งของเปิ้น ถ้าใผทำอย่างเอี้ย พี่น้องต้านผู้ฟัง เจ็บเป๋นหยังก็จ้าง มันตึงบ่หาย โรคาพยาธิในยุคปัจจุบันน่ะ บ่ใจ้เหมือนแต่ก่อน แต่ก่อนนี่สมุนไพร ขมิ้นปูเลยเนี่ย เอามาต้มกิ๋นเนาะ เป๋นยาระบาย กัดหลังกัดไหล่ เสียบจั้งกัดหน้าอก กัดต๊องแน่นต๊องนี่นะ กำเดียวเป๋นเอ๊อะเป๋นหาวแล้ว เพราะหยัง เพราะเฮากิ๋นน้ำปูเลย กิ๋นน้ำขมิ้น กัดต๊องอืดต๊องแน่นหน้าอก กำเดียวหายแซ็บ ในยุคปัจจุบันเนี่ยมันบ่ได้ ปี้น้องต้านผู้ฟัง มันต้องเสี้ยงสตางค์หมด ใจ๊สตางค์หมด อะหยังก็ต้องล่นหาเปิ้น ต้องล่นหาเปิ้น ในยุคปัจจุบันเนี่ยมันเป๋นยุคโลกาภิวัตน์ สังคมมันก้าวไก๋ลุดหน้าเกินจ๋นตี้เฮาตวยหามันบ่ตัน เฮามาสังเกตกวยละอ่อนบางอย่างเนี่ย เฮายังฮู้บ่ตันละอ่อน ละอ่อนจะฮู้ละเฮา ยกตั๋วอย่าง อย่างก๋านบ้านเนี่ย ตี้เขาไปโฮงเฮียนตึงวันตึงวันเนี่ย ปี้น้องต้านผู้ฟัง สมัยก่อนนี่ ป้อแม่สอนเฮาได้เนาะ เฮาทำบ่ถูก ป้อแม่จะสอน จะบอก อันนี้เป๋นอันนั้น อันนี้เป๋นอย่างอี้ ทำอย่างอี้ เขียนอย่างอี้ ในยุคปัจจุบันเนี่ย เฮาไปสอนเขาบ่ได้หรอก ปี้น้องต้านผู้ฟัง ก๋านเฮียนก็พัฒนาไปไก๋ สิ่งตี้เฮาจะอู้กับเขาได้ก็คือนำเอาศีลเอาธรรมเนี่ยแทรก เฮาจู่ๆ มานั่งอู้ศีลธรรมหื้อเขาฟัง เขาก็บ่ฟัง ละอ่อนในยุคปัจจุบันเนี่ย บ่ฟัง ลองเปิดเทปธรรมะหื้อเขาฟัง เขาตึงบ่ฟัง ไหลไปตางเพลง เพราะฉะนั้นก๋านพัฒนาบ่ว่าจะเป๋นตางด้านจิตใจ๋ บ่ว่าจะเป๋นตางด้านก๋านศึกษา บ่ว่าสภาพความเป๋นอยู่และสิ่งแวดล้อม มันจะแตกต่างจากสมัยเฮานี่นักตี้สุด กำบ่าเก่าแถมกำนึ่ง กำผิดหู บ่สู้มวลมิตร ย่อมมีตั๋วตึงห้องสันดาน ถ้วยและจ๊อนเครื่องครัวส่งสาร บ่มีวิญญาณ ยังฮู้ถูกต้อง ฟัดฟาดกั๋นเสียงดังคิ้งก้อง แหงแตกในลั่นจัด ปุถุชนคนเฮาเคร่งครัด จักว่าอั้นเปียงใด คนเฮาเนี่ย ปี้น้องต้านผู้ฟัง ต่างคนต่างมีความนึกกึ๊ดบ่ตรงกั๋น ก๋านอู้จ๋าจะหื้อมันถูกใจ๋กั๋นทุกคน ย่อมเป๋นไปบ่ได้ ย่อมมีกำใดกำนึ่ง ตี้จะต้องกระทบกระทั่งกั๋น นี่เป๋นเรื่องปกติธรรมดา ปี้น้องต้านผู้ฟัง เรื่องขุ่นข้องหมองใจ๋ เรื่องผิดใจ๋ กำอู้บ่เข้าหูกั๋นเนี่ย ย่อมมี มันจะอยู่ตี้เฮาเนี่ย ว่าจะอภัยหื้อกั๋นก่อ ถ้าอภัยหื้อกั๋น มันก็อยู่กั๋นม่วนนะ เหมือนกับกำบ่าเก่าตี้เปิ้นบอกว่า น้องฮู้นึ่ง ปี้ฮู้สองเนี่ย แต่ถ้ามีก๋านอภัยหื้อกั๋น ปี้น้องต้านผู้ฟัง ก็เหมือนกับตี้เฮาฟังข่าว เฮาหันข่าวตึงวันเนี่ย จ๋นปอบางเตื้อบ่ใค่ดูเลยข่าว มันมีก้าเหตุอะหยังบ่ฮู้ เฮามาสรุปว่า เอ๊ะ คนบ่าเดี่ยวนี้จิตใจ๋มันห่างจากศีลจากธรรม ศีลธรรมบ่อยู่ในจิตในใจ๋เลย อะหยังน้อยก็เป๋นผิดเป๋นเถียงกั๋น อะหยังน้อยก็เป๋นฆ่าเป๋นฟันกั๋นนะ ปี้น้องต้านผู้ฟัง มีอยู่ข่าวนึ่ง ติดสตางค์กั๋น 200 บ่ดาย ทวงกั๋นไปทวงกั๋นมา จั๊กมีดแตงกั๋น ต๋ายกับเงิน 200 อะ ปี้น้องต้านผู้ฟัง เนี่ย บางอย่างตี้มันบ่ดีเกิดขึ้น ก็มีเกิดนะ เพราะอะหยัง เพราะจิตใจ๋ของคนเฮาเนี่ยห่างจากศีลจากธรรมนะ ห่างจากศีลจากธรรม จิตใจ๋แข็งกระด้างกระเดื่อง เนี่ย เป๋นสิ่งตี้เฮาตังหลายจะต้องนำมาแทรก หื้อละอ่อน หื้อลูกหื้อหลาน อย่างน้อยๆ ปี้น้องต้านผู้ฟัง หื้อเขาได้ฮู้ว่าอันนั้นดี อันนั้นบ่ดี แต่ถ้าเฮาไปอู้ซื่อๆ เขาก็บ่ฟังอะเนาะ เถียงตวยหั้นนะ ในยุคบ่าเดี่ยวกับแต่ก่อนนี่เหมือนกั๋น สมัยเฮาเป๋นละอ่อนนี่ เฮาจะเจื้อฟังครูบาอาจ๋ารย์ ป้อแม่ ผู้เฒ่าผู้แก่เนาะ ในยุคปัจจุบันเฮาต้องมีเหตุมีผลนะ ปี้น้องต้านผู้ฟัง ถ้าว่ามันบ่ดีนะ มันเป๋นจาใดว่าบ่ดี ต้องอธิบายหื้อเขา บางทีเขาฟัง อู้หยังไปก็คับหมด เจ้าหมด แล้วบ่ทำต๋าม สังคมมันก็เลยวุ่นวายไง เพราะแต่ละคนเนี่ยมีทิฐิอยู่ในตั๋ว บ่เอาวิถีพุทธวิถีธรรมเข้ามาอยู่ในจิตในใจ๋ ทั้งๆ ตี้เฮาเกิดมาปบปะพระพุทธศาสนา ปี้น้องต้านผู้ฟัง เฮาบ่ได้สนใจ๋ ป้อแม่ก็บ่ได้อยู่ตวยละอ่อน ก๋านเฮียนก๋านศึกษาในยุคสมัยก่อนนี่ จะไปโฮงเฮียนบ้านใผบ้านมัน ปิ๊กมาก็มาอยู่กับป้อกับแม่ แต่ยุคปัจจุบันนี่เอาลูกไปฝากกับเปิ้นปู้นลูก ปี้น้องต้านผู้ฟัง ไปกิ๋นไปนอนอยู่โฮงเฮียนก็มีนะ โฮงเฮียนกิ๋นนอนอะ วันหยุดก่อน เถิงจะได้ปิ๊กมาอยู่บ้านอยู่จอง ความอบอุ่น ความใก้ชิด อะหยังต่างๆ เนี่ยห่างออกไป อันนี้ก็เป๋นปัจจัยนึ่ง ปี้น้องต้านผู้ฟัง ตี้ทำหื้อละอ่อนนั้นมีปมด้อย ยิ่งละอ่อนวัย 14 15 เนี่ย ถ้าห่างจากผู้ปกครองเนี่ย เปิ้นฮ้องว่าขาดความอบอุ่น บ่มีความอบอุ่น บ่ใจ้เหมือนสมัยก่อน ในยุคสมัยก่อนเนี่ย ปี้น้องต้านผู้ฟัง เต้าตี้ป้อแม่เปิ้นอู้ฟัง เต้าตี้ประสบก๋ารณ์ตี้เฮาฮู้หันมาเนี่ย กว่าจะได้มาเป๋นผัวเป๋นเมียกั๋นเนี่ย ปี้น้องต้านผู้ฟัง เปิ้นผ่อกั๋นมาเป๋นปี๋ๆ ลูก ปี้น้องต้านผู้ฟัง เป๋นหลายๆ ปี๋ลูก ผ่อก้าตั๋วของแม่ญิงบ่ปอ ผ่อก้าตั๋วป้อจายบ่ปอ ผ่อเถิงป้อเถิงแม่ เถิงตระกูลมูลเหง้านะ มันเป๋นลูกใผวะ เยียะก๋านอะหยัง อยู่ตี้ไหนวะ ในสมัยก่อน เปิ้นเถิงมีความมั่นคง อยู่อย่างมีความสุข แก้วแหวนเงินคำไหลมาเทมา บ่ค่อยจะไปหั้นไปนี่ เวลาเยียะก๋านทำงานเนี่ย ก็เยียะก๋านในบ้าน เยียะไฮ่ใส่สวน มันจะต่างกับยุคปัจจุบันน่ะ ปี้น้องต้านผู้ฟัง เกิดมาเป๋นมนุษย์ในโลกโลก๋า หากมีชราโรยแรงแก่เฒ่า เป๋นธรรมดา บ่ว่าข้าและเจ้าเหมือนกั๋น สัตว์และคนใหญ่น้อย สรรพสิ่งตังหลายตี้เกิดมาในโลกนี้ ย่อมจักมีความชรา ความแก่เฒ่าเป๋นธรรมดา บ่ว่าจะเป๋นข้าทาสเจ้าขุนมูลนายสัตว์ใหญ่น้อย ย่อมจักหนีบ่ป๊นสิ่งตี้กล่าวมาแล้ว อันนี้คือสัจธรรม นะ กำโบราณของคนแต่ก่อนเนี่ย ปี้น้องต้านผู้ฟัง ตี้เปิ้นว่าไว้เนี่ย มันเอาขว้างบ่ได้สักอัน กำของครูบาอาจ๋ารย์เนี่ย เปิ้นจะว่า เออ เฮาจะต้องฮู้จักเหตุ จะฮู้จักผล แล้วก็ฮู้จักตั๋วเอง เฮียนฮู้ตั๋วเองนะ ฮู้จักประมาณนะ และฮู้จักก๋าลเวลา แล้วก็ฮู้จักคนด้วยเถาะ นอกจากเฮาจะหันคน ฮู้จักคนแล้ว เฮาต้องฮู้เถิงพฤติกรรมของคน ว่า โอ้ อันนั้นมันเป๋นสิ่งตี้บ่ดี อันนั้นเป๋นสิ่งตี้ดี โดยเฉพาะสังคมชุมชนเนี่ย คนสมัยก่อนนี้เวลาเปิ้นจะไปซื้อไปอยู่ จะย้ายไปอยู่หั้นอยู่นี่ เปิ้นมานึกเถิงก่อนโลก บ้านนั้นน่ะ มีความเป๋นมาจาใด ประวัติมัน เถิงวันนี้สังคมชุมชนบ้านนั้นน่ะ มีความฮักความสามัคคีกั๋นก่อ นะ เปิ้นเถิงจะตัดใจ๋ไปอยู่ ก๋านฮู้จักต๋นเนี่ยสำคัญตี้สุดอะ ปี้น้องต้านผู้ฟัง เฮาต้องฮู้จักต๋นเอง และประมาณตั๋วเก่า ประมาณตั๋วเอง ถ้าอู้ง่ายๆ ก็คือประเมินตนเองอะ ประเมินตั๋วเก่า ว่าตึงวันตึงวันเนี่ย กูเยียะอย่างอี้ กูปอกิ๋นก่อนี่นะ ทำไปแล้ว มันบั่นทอนจิตใจ๋เฮาก่อ มันทำหื้อเฮาเครียดก่อ มันทำหื้อเฮาต้องเสียแฮงนัก พอตกค่ำมาก็เหนื่อยล้า ตื่นมาก็ทำแถมเนี่ย ปี้น้องต้านผู้ฟัง เฮาควรต้องมาพิจารณา ว่า เอ๊ะ สมควรตี้เปลี่ยนก๋านหลีกเลี่ยง ทำอย่างอื่นพ่อง ต้องเปลี่ยนอิริยาบถในก๋านทำ ปี้น้องต้านผู้ฟัง ถ้าเฮาฮู้ว่าทำไปแล้วมันหิว มันหมดแฮง มันอ่อน มันล้า ทำไปแล้วมันลำบากใจ๋ เต้ากับว่าเฮาบั่นทอนจีวิตของตนเอง กำหำกำนึ่งตี้เฮาขว้างบ่ได้ ก็คือกำของคนแต่ก่อนตี้เปิ้นสอนคน เปิ้นจ้างสอนไง เปิ้นจ้างสอน เฮาฟังแล้วบ่ก้าย กำตี้ว่า อันใดบ่ฮู้ หื้อเหลียวอู้จ๋าถาม คนเฮาจะงามเพราะก๋านแต่งย่อง หื้ออยู่ต๋ามกองธรรม น้อมนำถูกต้อง อันเป๋นแนวกองจีวิต ก๋ายวาจ๋าใจ๋ต้องได้พินิจ เมื่อผิดพลาดหื้ออภัย ม่อนจักสอนไว้ ม่อนก็คือข้าจักสอนไว้ หื้อเก็บใส่ใจ๋ อย่าได้ค่ำขานาวี แก่ผู้ด้อยปัญญา อย่าได้อวดฮู้ขี้อู้มุสา จะไปกิ๋นกัญชา ยาเสพติด ยาอี ยาบ้า รวมไปเถิงอย่าปากั๋นไปกิ๋นเหล้า เหล้าป่า เหล้าดอง เหล้ามียี่ห้อ เหล้ามีดีกรีเนี่ย ปี้น้องต้านผู้ฟังเอ้ย ระวังเต๊อะ มันเป๋นพิษ เต้ากับเฮากิ๋นของมีพิษเข้าไปในร่างก๋าย บั่นทอนไปวันน้อย วันน้อย วันน้อย เวลาเจ็บเป๋นมาฮักษายาก กำแถมกำนึ่งตี้เอาขว้างบ่ได้ ก็คือก๋านหื้อเคารพยำเกรงคนเฒ่าคนแก่ อันเนี้ยสำคัญ ปี้น้องต้านผู้ฟัง ถ้าเฮามีความเคารพนับถือ มีความอ่อนน้อมต่อผู้สูงอายุ ต่อผู้สูงวัย มีความเคารพยำเกรงต่อคนเฒ่าคนแก่เนี่ย ต่อป้อต่อแม่ ต่อครูบาอาจ๋ารย์ ปู่ป้าลุงอาวอาเนี่ย ไปตี้ไหนเปิ้นชอบ ไปตี้ไหนเปิ้นฮัก และสิ่งตี้บ่ทำ ทำบ่ได้ ทำไปแล้วมันบ่ดีก็คือ จะไปหูเบา คนเฮาเสียคนเพราะหูเบา บางทีเปิ้นมาจุมาหลอก เอานั่นมาล่อ เอานี่มาล่อ ทำหื้อเฮาเสียข้าวเสียของ อันเนี้ย ปี้น้องต้านผู้ฟัง นอกจากเฮา เปิ้นจะบอกว่า หื้อหูเบา จะไปเจื้อคนง่าย และแถมประก๋านนึ่ง เปิ้นบ่หื้อจุคนอื่น จะไปเป๋นคนโกหกหลอกลวง เปิ้นเถิงมีนิทานเด็กเลี้ยงแกะ หื้ออ่านหื้อเฮียนฮู้ในสมัยเมื่อเฮาเป๋นละอ่อน แถมประก๋านนึ่ง เปิ้นห้ามตี้สุด ครูบาอาจ๋ารย์บอก จะไปสนับสนุนส่งเสริมคนฮ้าย เฮาฮู้ว่าสิ่งนั้นบ่ดีอะ แล้วมีใผคนใดคนนึ่งตี้เฮาสนิทอะ ไปทำอะ ปี้น้องต้านผู้ฟัง ถ้าเฮาว่า โอ้ มันดีแต๊ๆ มันเก่งแต๊ๆ เยี่ยม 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 เต้าก็เฮาไปส่งเสริมมัน โบราณนี่เปิ้นห้าม ว่าอย่าไปสนับสนุน หรือว่าส่งเสริมคนฮ้าย อันนี้เป๋นกำบ่าเก่า แกว่งตี๋นหาหนามก็คือ บ่ดีไปเซาะหาเรื่อง อันใดตี้มันผ่านไปก็หื้อมันผ่านไป จะไปค้นหามัน ค้นหาก้าเรื่องเก่า ค้นหาก้าสิ่งตี้มันจะทะเลาะเบาะแว้งกั๋น เปิ้นฮ้องแกว่งตี๋นหาหนาม อันเนี้ย ปี้น้องต้านผู้ฟัง ก็เป๋นกำโบราณแต่ก่อนตี้เปิ้นสอนไว้อะ คนเฒ่าคนแก่เปิ้นมาอู้ไว้ ว่าอันเนี้ยมันบ่ดีเน่อ ครูบาอาจ๋ารย์ต้านยังได้กล่าวเถิงวิธีลดเคราะห์กรรมหื้อเบาบาง หรือถ้ามีกรรมบ่ปอนัก มันก็อาจหายไปได้ ยกย้ายค่ายหนี หรือหลีกเว้น หื้อหมั่นทำบุญ หมั่นกราบไหว้สักการะ เป๋นต้นว่าไหว้พระสวดมนต์ก่อนนอน อันเนี้ยมันมีแต๊นา ปี้น้องต้านผู้ฟัง ตี้มันบอกว่า โอ้ ก่อนจะหลับจะนอนหื้อไหว้พระสวดมนต์ มันทำหื้อเฮาบ่ฟุ้งซ่าน หลับง่าย บ่ฝันฮ้าย ทำบุญตักบาตร หยาดน้ำอุทิศหื้อเจ้ากรรมนายเวร ใผผู้ใดจิตใจ๋ร้อนรุ่มขุ่นมัว ดุดันขี้โมโห อยู่ในจิตใจ๋มักจะเป๋นตุ๊กข์ มีความกึ๊ดฟุ้งซ่าน กึ๊ดหานั่นกึ๊ดหานี้ ทั้งๆ ตี้มันผ่านมาแล้ว มันทำหื้อหน้าต๋าเฮาบ่ค่อยมีสง่าราศี ปี้น้องต้านฟัง คนไหนถ้าเป๋นกำกึ๊ดน่ะ กึ๊ดหากั๋นเรื่องอันนั้นเรื่องอันนี้นะ คนโบราณเปิ้นฮ้องว่ามันมีเรื่องทำหื้อขุ่นมัวอยู่ตลอด สิ่งตังหลายเหล่านี้จะคลายจากจิตสำนึกของเฮาได้ก็คือ หยาดน้ำ ไหว้พระสวดมนต์ก่อนนอน วันพระวันศีล หรือวันปกติธรรมดา เฮาปะพระสงฆ์องค์เณรเปิ้นเดินบิณฑบาตก็ทำบุญตักบาตร ถ้าเฮามีโอกาสตี้ตรวจน้ำในต๋อนนั้นก็มาตรวจตี้บ้านว่า เออ ของตี้ข้าตานไปแต่เจ๊า ขออุทิศบุญนั้นหื้อเจ้ากรรมนายเวร ตรวจน้ำลงดินหั้น เนี่ย มันจะทำหื้อเฮาอะ ปี้น้องต้านผู้ฟัง มีจิตใจ๋ตี้ดีงาม อันนี้ก็มาเล่าหื้อฟัง เป๋นกำอู้ของครูบาอาจ๋ารย์ ของป้อของแม่ ของคนเฒ่าคนแก่ตี้เปิ้นอู้ไว้ ถ้าใผเป๋นคนตี้ตระหนี่ในก๋านทำบุญ บ่มีความเคารพเลื่อมใสในพระพุทธศาสนา บ่หื้อสิ่งของแก่ผู้ตกตุ๊กข์ได้ยาก คนประเภทเนี้ย ปี้น้องต้านผู้ฟัง มักจะมีแต่ความลุ่มหลง มัวเมา และในที่สุดมันจะทำหื้อจีวิตของคนคนเนี้ย พบปะแต่ความรุ่มร้อนอยู่เสมอ แก้บ่ตก อันนี้เป๋นกำของคนแต่ก่อนเปิ้นอู้ไว้ กำบ่าเก่าแถมกำนึ่ง กิ๋นบุญเก่า กิ๋นบุญเก่านี่หมายเถิงเมื่อในอดีตจาติ เป๋นผู้ตี้เคารพเลื่อมใสในพระพุทธศาสนา อู้ง่ายๆ เป๋นคนใจ๋บุญ ได้ทำบุญหื้อตานบ่ขาด เกิดมาในจาตินี้จึงปบปะกับความอุดมสมบูรณ์ มีความสุข เรียกว่าสุขตึงก๋าย สุขตึงใจ๋ กิ๋นได้นอนหลับ แต่ก็จะไปลืมตั๋ว เมื่อได้อยู่ดีสบาย ก็จะไปลืมทำบุญหื้อตาน ก๋านทำบุญหื้อตานเนี่ย ปี้น้องต้านผู้ฟัง คนเฒ่าคนแก่ ป้อน้อยป้อหนาน ต้านผู้ฮู้เปิ้นบอกว่าเป๋นก๋านเสริมดวงจะต๋าบารมีของตนเอง เปื้อไปเชื่อมกับบุญเก่า ถ้าเฮาบ่ทำอะ ปี้น้องต้านผู้ฟัง เกิดบุญตี้เฮาเสวยอยู่ตึงวันตึงวันนี่มันหมด ถ้ามันหมดอะ จะเอาบุญตี้ไหนอะ มาเติมมาแท่งอะ บ่ตันแล้ว เพราะเฮาบ่ทำ บางผู้บางต้านนี่บ่ทำแต๊นะ ปี้น้องต้านผู้ฟัง ปุ้น ถ้าจ๋นเป๋นจ๋นต๋าย ตี้ล่นไปทำบุญเนี่ย มันไปตันหยัง กำบ่าเก่าทำกำนึ่ง กิ๋นบ้านกิ๋นเมืองเนาะ กิ๋นบ้านกิ๋นเมืองนี่มีความหมาย มักจะเป๋นคนตี้บ่ชอบเยียะก๋าน หนักมันก็บ่เอา ก๋านเบามันก็บ่สู้ มีอุปนิสัยกิ๋นนั้นน้อยนี่น้อย หลับติ๊กๆ อะ หลับแล้วลุกมาเซาะกิ๋น บ่มีก็ไปเซาะจุเปิ้น ฮู้สูงเหีย คนประเภทเนี้ยเป๋นคนตี้บ่ฮู้จักก๋านประมาณตนเอง บ่ชอบฮิ บ่ชอบหา บ่กิ๋นด้วยสติปัญญาของตั๋วเก่า ชอบหากิ๋นในตางทุจริตนะ ถ้าบ่ได้กิ๋นแล้วมันตึงผ่อหน้าใผสักคน เป๋นคนตี้ชอบเอาตั๋วรอด เขาจะฮ้องทำอย่างว่าแก้ผ้าเอาหน้ารอดก็ได้ แล้วคนประเภทเนี้ยมักจะมีอุปนิสัยยกตนเองข่มกับเปิ้นคนอื่น คนใดถ้ามีอุปนิสัยตี้กล่าวมาเนี่ย ปี้น้องต้านผู้ฟัง คนคนเนี้ยมันบ่มีความจริงใจ๋กับใผสักคนเนาะ บ่มีความจริงใจ๋กับใผสักคนอะ หักหลังพรรคพวกเปื้อนฝูงได้ทุกเวลา ขอหื้อมันได้อยู่ดีกิ๋นดีเป๋นปอใจ๋มันละ ความหมายอย่างตี้เปิ้นบอก ก็คือกิ๋นบ้านกิ๋นเมือง นอนก็ลุกขวาย แต่งตั๋วดี บ่ฮิบ่หาหยัง เซาะกิ๋นนั้นน้อยนี่น้อย เปิ้นเลยฮ้องว่ากิ๋นบ้านกิ๋นเมือง กำบ่าเก่าทำกำนึ่ง พลิกหน้ามือเป๋นหลังมือ มีความหมายว่าเปลี่ยนจากเดิม แต่ก่อนมีก๋านปฏิบัติตั๋วตรงไปตรงมาเป๋นคนดี ก๋านอู้ก๋านจ๋า ถ้อยทีถ้อยอาศัย โอ้ บ่ดีเอาขว้างสักอัน แต่ต่อมานี่ ปฏิบัติตั๋วตรงกั๋นข้ามกับตี้เกยเป๋น คนประเภทเนี้ยเปิ้นฮ้องว่ามีต๋าแต่บ่มีแวว หมายเถิงกึ๊ดอะหยังก็กึ๊ดก้าวันนี้ละ บ่กึ๊ดเถิงวันพูกวันหน้า มันมีลูก ปี้น้องต้านผู้ฟัง คนบางคนนี่เมื่อบ่ได้หยังกับเปิ้นนี่นะ โอ้ย มันดีนะ ทำทุกอย่าง เอาจ๋นเปิ้นประทับใจ๋อะ พอมันได้ไปแล้วหายแซ็บ ก๋านอู้ใส่ฮ้ายคนอื่น เฮาจะใส่ร้ายใผก็จ้างนะ ครูบาอาจ๋ารย์เปิ้นกล่าวว่ามันบ่สามารถทำหื้อคนตี้เฮาใส่ฮ้ายเปิ้นนั้นน่ะ ก๋ายเป๋นคนบ่ดีได้ ครูบาอาจ๋ารย์ต้านได้กล่าวไว้ว่าคนเฮาเนี่ยเปรียบเหมือนหนังสือนะ หนังสือมันจะมีสาระประโยชน์ขนาดไหน เล่มใหญ่ขนาดไหน คุณค่าตี้มันมีในหนังสือหั้นน่ะ ปี้น้องต้านผู้ฟัง ถ้าเฮาบ่เปิดอ่านน่ะ ก็บ่ฮู้ว่าในหนังสือเล่มนั้นมีสาระข้อความอะหยังพ่อง ก๋านผ่อคน อย่าผ่อเพียงแต่หน้าต๋า เพราะหน้าต๋ารูปร่างก๋านแต่งก๋ายนั้นบ่สามารถฮู้เถิงจิตเถิงใจ๋ของคนนั้นได้ อันนี้เป๋นความจริงน่ะ ปี้น้องต้านผู้ฟัง บางผู้บางต้านเปิ้นก็ว่าจะไปผ่อคนก้าเปืองนอก ก๋านตี้เฮาจะคบหาสมาคมกับใผเนี่ย เฮาต้องมองเถิงจิตเถิงใจ๋ของคนคนนั้นตวย ว่าเขามีความจริงใจ๋ก่อ กำอู้กำจ๋าเนี่ยสำคัญตี้สุดอะ ปี้น้องต้านผู้ฟัง ก๋านอู้เนี่ยคือสัจธรรมละ ครูบาอาจ๋ารย์เปิ้นเถิงบอกว่ามันจะดีบ่ดีเนี่ยอยู่ตี้ปาก ถ้าปากเฮาดีอะ มันก็จะเป๋นดีไปตางหน้า แต่ถ้าปากบ่ดีไปตี้ไหนก็จ้างเต๊อะ เปิ้นบ่ชอบ หลายๆ อย่าง ปี้น้องต้านผู้ฟัง บางทีเฮายังบ่ตันได้เยียะ เฮาอู้ไปละ กำอู้ตี้มันบ่ดีเนี่ย ถ้าเฮายังหลงลืมตั๋ว เฮาปฏิบัติบ่แก้กำอู้กำกำนั้นเนี่ย อาจทำหื้อเฮาพลาดสิ่งตี้ยิ่งใหญ่ตี้เกิดขึ้นกับตั๋วเฮาได้ ปี้น้องต้านผู้ฟัง สำคัญตี้สุดนะ จะร่ำจะรวยก็เพราะปาก จะเป๋นดีบ่เป๋นดีก็อยู่ตี้ปาก จะได้เป๋นใหญ่เป๋นโตก็อยู่ตี้ปากของเฮา อันเนี้ยฝากไว้เป๋นข้อคิด คนเฮากู้คนเนี่ย ปี้น้องต้านผู้ฟัง ในความเป๋นจริงเนี่ย เกิดมาพร้อมกับกรรมเหมือนกั๋นกู้คน เหมือนกั๋นกู้คน กรรมก็คือเงาตั๋วเฮาเนี่ย มันจะเป๋นเงาติดต๋ามตั๋วเฮาไปตลอด เปิ้นเถิงกล่าวไว้ว่ามันเป๋นกรรมตี้เฮาได้กระทำมาตั้งแต่จาติปางก่อน บ่ว่าจะเป๋นกรรมตี้ดี และก็กรรมตี้บ่ดี กรรมตี้มันเกิดจากก๋าย วาจ๋า และใจ๋ของเฮา เป๋นกรรมตี้บ่สามารถก๋ำจัด หรือแก้หื้อมันหมดเสี้ยงไปได้ ปี้น้องต้านผู้ฟัง มันขึ้นอยู่กับตั๋วของเฮาเอง ขึ้นอยู่กับตั๋วของเฮา มันจะบรรเทาเบาบางลงไปได้ หรือว่าบ่ได้ อยู่ตี้จิตใจ๋ กำอู้กำจ๋าของเฮาเนี่ย ปี้น้องต้านผู้ฟัง หากปฏิบัติตนเป๋นคนดี ประพฤติปฏิบัติแต่ในสิ่งตี้ดีๆ สิ่งไหนตี้มันบ่ดี เฮาเผลอพลาด เฮาอู้ไป ปี้น้องต้านผู้ฟัง คือหลีกเลี่ยง แล้วจะไปทำแถม นะ จะไปทำแถม ถ้าเฮาฮู้มันบ่ดีอะ มันไปขัดใจ๋ต่ออะหยังต่างๆ เนี่ย กำอู้ของคนเฮาเนี่ยมันจะได้ซื้อได้ขายหรือ ปี้น้องต้านผู้ฟัง เฮาฮู้อยู่ว่ากำตี้เฮาว่าไปเนี่ยมันบ่ดี กลับเหีย พิจารณาทำไม แต่ถ้าเฮายังดื้อรั้นอะ ปี้น้องต้านผู้ฟัง บ่ทำกำ กำสั่งสอนเปิ้น บ่หลีกเลี่ยง จากก๋านกระทำตี้เปิ้นว่ามันบ่ดี บ่ดี เฮาจะก๋ายเป๋นคนตี้เป๋นอัปมงคลเกิดขึ้นกับตั๋วเก่า ทำหื้อบ่สำเร็จในชีวิต หาความเจริญบ่ได้ แตนตี้จะได้ดิบได้ดี มั่งมูลตุ้นเต๊า โอ้ กลับก๋ายเป๋นคนบ่แล่นแต้มแต๊ กำว่าบ่แล่นแต้มแต๊ก็คือเสเพไง ก๋ายเป๋นคนมีอุปนิสัยตี้ผ่านๆ ไปละ นะ สิ่งเดือดร้อนก็จะเข้ามาหาตนเอง เปิ้นถือว่าเป๋นผู้ตี้มีความประมาทในลาภสักการะ เนี่ย ปี้น้องต้านฟัง บางคนมองข้าม มองข้าม มองข้ามในสิ่งตี้สำคัญ ก็เพราะปากและจิตสำนึกของตนเอง บ่ปรับปรุงแก้ไข ไม่พิจารณาตนเอง เหมือนกับกำครูบาอาจ๋ารย์เปิ้นบอก เปิ้นเถิงบอกว่าคนเฮาเนี่ย ปี้น้องต้านผู้ฟัง ถ้าจะฮู้ หื้อถูกต้องต๋ามหลักเนี่ย ก็ต้องมีก๋านปฏิบัติและก็ดูแลตนเองนะ ว่าเฮาได้ทำถูกต้องก่อ ได้ทำต๋ามหน้าตี้ของตนเองก่อ ได้ไปก้าวก่าย หรือกระทำสิ่งไหนตี้มันบ่ถูกใจ๋กับคนอื่น คนโบราณแต่ก่อนเปิ้นเถิงบอกว่า ห้อมหนูหนูไต่ ห้อมในในเตียว นะ คนเฮาเนี่ยต่างคนต่างทำหน้าตี้ของใผของมัน ใผมีหน้าตี้อะหยังก็ทำหน้าตี้ของตนอันนั้นหื้อดี จะไปก้าวก่ายหน้าตี้กั๋นและกั๋น ปี้น้องต้านผู้ฟัง มันจะทำหื้อเกิดก๋านทะเลาะเบาะแว้ง ทำหื้ออยู่บ่ม่วน ถ้าเฮาใค่อยู่ม่วน ใค่อยู่ดีมีสุข บ่ว่าเฮาจะยากก๋านทำงานในตี้ไหนก็แล้วแต่ ปี้น้องต้านผู้ฟัง เฮาจะหื้อมันอยู่ม่วนตึงเปิ้น อยู่ม่วนตึงเฮา ก็คือห้อมหนูหนูไต่ ห้อมในในเตียวเนี่ย ทำต๋ามหน้าตี้ของใผของมัน บ่ก้าวก่ายใผ อันใดตี้พลาดเผลอ ได้อู้ผิดว่าผิดไป ก็ขอโต้ษขอโพยหื้ออภัยกั๋นเหีย เพราะเฮาอยู่ตวยกั๋นตึงวัน อันเนี้ยนำมาฝาก อันนี้เป๋นเรื่องของกำบ่าเก่า มดง่าม มักน้ำมันหมู ศัตรู๋มักใส่โต้ษ อันเนี้ย ปี้น้องต้านฟัง มันเป๋นเรื่องปกติ ตี้มันมีอยู่ในสังคม มันแฝงอยู่ในตั๋วคนเฮาทุกคน ธรรมดาว่ามดง่ามเนี่ย ก็มันต้องชอบน้ำมันหมูอะ กับบ่าป๊าวนี่ สมัยแต่ก่อนน่ะ ปี้น้องต้านผู้ฟัง เฮาหันป้ออุ๊ยแม่อุ๊ยเปิ้นเอากะโหล่งบ่าป๊าวตี้เปิ้นขูดเอาตังในมันออกหมด น้ำป๊าวแก่ เปิ้นฮ้องว่าป๊าวหัวคนอันใหญ่ๆ น่ะ แล้วเปิ้นก็เอาไปควบไว้อะ เอาไปควบไว้ตี้ป่าหญ้าป่าหยัง ตรงผู้มาเจ๊ามดมาอยู่เต๋มมันน่ะ ปี้น้องต้านผู้ฟัง มันมักบ่าป๊าว มักน้ำมันหมู แล้วคนตี้มันบ่ถูกกั๋นเนี่ย ปี้น้องต้านผู้ฟัง มันตึงมีกำดีๆ อู้ในสิ่งตี้บ่ดี คนตี้เปิ้นบ่ถูกกั๋นเนี่ย มันตึงหาโต้ษใส่กั๋นติ๊กๆ คนตี้มันจังกั๋นนี่นะ อันเนี้ย จากประสบก๋ารณ์ตั๋วเก่านี่ ตั๋วเก่านี่ยังโดนนะ อย่างป้อหลวงคนตี้ก่ำลังอู้เนี่ย โดนมาแล้ว มีหลายคนนะ ปี้น้องต้านผู้ฟังมาบอกหื้อกับป้อหลวงเนี่ย ย้ายบ้านไปอยู่ตังอื่นเหีย หรืออั้นก็ย้ายออกไปอยู่ตังนอกปู้น อันนี้มาอยู่ในล้ำไป ถ้าใผเข้ามาหานะ ปะคนตังนอก เขาตึงว่าบ่ดีนะ ว่าเฮาบ่ดี งั้นอย่างอี้ ย้ายออกไปไก๋ๆ ตี้หาง่ายๆ ว่า มันตึงมีทุกตี้ ปี้น้องต้านผู้ฟัง ศัตรู๋เนี่ย บ่ว่าตี้ไหนตี้ไหน มันตึงว่าใผดีสักคน เวลาเฮาไปปะใส่คนตี้เปิ้นถูกกั๋น เปิ้นว่า โอ้ เปิ้นดีเน่อ อย่างนั้นอย่างอี้ ลองเฮาไปปะใส่คนตี้มันจังเฮาอะ โอ้ย มันบ่ดี มันตึงหามาอู้หมด ถ้าคนไหนบ่ฮู้จักเฮาแต๊นี่ เจื้อมันหมดอะ ปี้น้องต้านผู้ฟัง คนขี้โขด จั้งเสียข้าวเสียของ นะ มันมีแต๊นะ ปี้น้องต้านผู้ฟัง สมัยก่อนเนี่ย เฮาเป๋นละอ่อน มีบ้านหลังนึ่ง ครอบครัวนึ่ง มันตึงผิดกั๋นตึงวันอะ มันตึงผิดกั๋นตึงวันอะ อาจจะเป๋น